從前有個男仔叫傑克，佢同阿媽同乳牛小花相依為命。清早佢又同小花講心事，希望有日可以過好少少嘅生活。小花老咗冒奶，阿媽只好叫傑克明日落市。佢雖然答應，心入面其實好唔捨得。夜嚟燈光底下，佢抱食小花，輕聲講：對唔住。天微光，薄唔攏住條小路，傑克拉住小花慢慢行去即市。佢講：放心，我一定搵個好主人照顧你。小花望住佢，係聽得明。有個怪老人擋住去路，手心攤開冇蠟會發光嘅魔豆。傑克半信半疑，最後用小花同驅換咗，命運就喺呢刻改變。返到屋，哭聲匆匆話起魔豆，阿媽火都嚟，點可以用小花換豆？一怒之下，豆被扔出窗外。呢一晚，母子只能哀悼。第二朝，陽光一照入房，佢發覺窗外黑晒，拉開窗，哇！院子竟然長出一條粗到似數基藤，直衝雲層。傑克大叫：真係魔豆！藤上好似有樓梯味，阿媽嚇親，唔得，太危險，我會小心，搵到寶就返嚟。講完，佢一手一腳向天而上。上世界，軟綿綿好似棉花糖，沿路仲有會發光嘅花。遠處一座巨型城堡矗立雲端，傑克決定行埋去睇清楚。開門係為巨人太太，樣貌好善良。佢聽到傑克倒卧，就請入去做。廚房嘢全部都放大幾十倍。巨人太太分咗塊暖離離嘅麵包俾佢。突然，沉重嘅腳步聲逼近，巨人丈夫返嚟，太太及即腳叫傑克躲入櫥櫃。巨人皺眉瘦瘦，好似有人類味。太太即刻轉話題，叫佢開餐，暫時過到估。係巨人最寶貝會下金蛋嘅母雞，一聲令下，母雞真係生出金光蛋，金蛋鮮鮮發亮。巨人笑到見牙唔見眼。傑克心想，帶佢返去，阿媽就唔使再愛。等到巨人睡熟，傑克抱起母雞，細細唔離開，一路跑一路聽到心跳聲噗噗哈，衝到藤邊抱住救落。返到屋，阿媽見到佢安全，眼絲絲。母雞每日一隻金蛋，日子終於好轉。幾日之後，雲上飄來一段好靚嘅樂聲，傑克心痕，再上去睇。第二次上雲，佢見到一架會自己唱歌嘅豎琴，傑克抱起就走，豎琴輕輕響起。巨人發現後追禮佢，雜雜角落藤，翻到地面剪斷藤蔓，運禮子玉回音，從此母子平安快樂。